অমিত সিংহ। আজিকার লেপা লেপকো, গেলগা 25শে বৈশাখ বিবেকানন্দ কালচারাল সোসাইটি বারো তথ্য সংস্কৃতি দপ্তরর পক্ষত্ত রবীন্দ্রনাথর জন্ম জয়ন্তী পালন করা হয়। তথ্য সংস্কৃতি দপ্তর বারো বিবেকানন্দ কালচারাল সোসাইটির থৌরাঙে ডলুগাঁও রবীন্দ্রনাথর জন্ম জয়ন্তী পালন করানি। ঔদিন বিশেষ অতিথি ঊনকোটি জেলার জেলা সভাপতি রঞ্জন সিংহ গিরক উপস্থিত। উপস্থিত আছিল চণ্ডীপুর মণ্ডলর সভাপতি শ্যামল দাস, কৃষ্ণদাস শাস্ত্রী, রবিবাবু সিংহ, আর আরতাও উপস্থিত আছিলা। ঔদিন ফুল চন্দন দিয়া তানুরে বরণ করানি অইল। অর্ঘ্য এবং ব্যাজ দিয়ে বরণ করে নিচ্ছে মিলি সিনহা এবং সুস্মিতা ভট্টাচার্য। হে প্রিয়, আজি এ প্রাতে নিজ হাতে তোমায় দিব দান। কি মোর সম্মতি আছে তোমারে যে দেব উপহার, আমি যাহা দিতে পারি সামান্য সে দান। হোক। এইচ লেইসাম শর্মা গিথানকরে বিবেকানন্দ কালচারাল সোসাইটির পক্ষত্ত সংবর্ধনা দেনা অইল। সংবর্ধনা দেওয়া হচ্ছে, ওনাকে সম্মান জানিয়ে। কবি সাহিত্যিক বিধান সিংহর তুলো উনাউনি বারো গিরকর করপেক নিয়া খানি আলোচনা। রহিলা, লিলি লিলি বৌখানে রিনিকে ফলকেশিল মরতা। এবেদে ফুল মনে মোর সাতসে যে ফুল রাহিয়া, যতনে রাহিয়া থসু, বসন্ত তরে মি কিতা দিতু উপহার, তর নিংসিঙে সাতক লেইসাঙে পরল পরল ফুল দিনে রাতি মাদানে। আকদিন খুয়ারা খুয়ারা দেহুরিতা কুঙ্গ আগো আহিরি বৌ নেই কিসাদে অয়া সংজ্ঞাহীন অসুতা। মোর প্রথমা প্রিয়ারে বিসারিয়া বুলুরি নগরে নগরে, নরসিংপুর, বিষ্ণুপুর, প্রাগজ্যোতিষপুর, হস্তিনাপুর, মথুরা, গয়া, কাশী, বৃন্দাবন, অবন্তিপুর। খংচেল বারো সমুদ্র মন্থনর পক্ষত্ত অজা চানমণি সিংহ গিরকরে শোক বার্তা দেনা অইল। দৌইছে বুলিয়া, খংচেল বুলিয়া যে তার সংস্থা আটতো। আজিকা ওরে ওজা চানমণি ওজা ওরে আজিকা তাঙি যে আজিকা ওরে ওজা তাঙি সম্বর্ধনা জানিতা বুলিয়া হাবিয়ে না আহিতা। ওতে ওহান সম্বর্ধনা এবার জানানি তৈ, এবার গিরিগিথানি হাবিয়ে যদি ওরে সম্বর্ধনা হান হাবিয়ে আমার ওজা আগো যাতে যে ওগো দৌইছে ওগো যাতে স্বর্গপ্রাপ্তি ও সৎপ্রাপ্তি হোক বুলিয়া, আজি যে খংচেল যে তাঙর যে সংস্থা হানে, আজিকা বাবুল গিরতারা তার পুতক, উপযুক্ত পুতক করে আজিকা ওরে সম্বর্ধনা তাকে দিতাই এবং ওহান ওরে খানি তো আর জ্ঞান দিয়া খানি আর চা দিবা। অজা চানমণির নিঙে নিংসিঙে শোক বার্তা। শ্রদ্ধাবান লভতে জ্ঞানং তৎপরঃ সংযতেন্দ্রিয়ঃ, জ্ঞানং লব্ধ্বা পরাং শান্তিমচিরেণাধিগচ্ছতি। হে অজা চানমণি সিংহ গিরক, 1932 মারিত নন্দবাবু সিংহ গিরকর ঔরসে লক্ষ্মী দেবীর উরুখান ইঙাল ঙাল করিয়া সমাজর ইয়াহানাত ধাম্পালাগো সাতুইছিলে। জনম এহান এ লেইরাপা সমাজ এহানর কলা সংস্কৃতি হানরে মালেমে ফৌকরানির হন্নালো বলিপা দায়িত্ব হানরে নিজর কঙালা লেম্পালে তুলিয়া আজীবন এহান থুয়াছিলে। গিরকর এই অবদান সমাজে পাহুরে নারতাই, পাহুরে নারতাঙাই। www.airtel.in hello tunes dial করিক তুষার অর্জুনর আমার থরর এলা হেলো টিউন থই। আজিকার পৌ এহান পেয়া। নমস্কার।